안녕하세요. 화경사주 상담가 선음동입니다. 제가 개구리 소년 사건, 미제 사건에 관심이 많다 보니까 무속인으로서 작년에 제가 와룡산 개구리 소년 시체가 발견된 그 와룡산에 찾아가서 영상을 올린 적이 있습니다. 영상 제가 여기다가 올려드릴 텐데 작년에 올렸던 영상이고, 그 영상에 더 이제 추가를 해서 오늘 좀 이야기를 드리게 되었는데, 제가 이 영상을 남기게 된 거는 어제 그 꼬꼬무라는 프로그램에서 다시 개구리 소년 사건에 대해서 이런 어떤 이야기를 방송에 내보냈고요. 그 부분에 대해서 댓글을 남겨주신 저의 구독자분도 있다 보니까 그 부분에 대해서 다시 한번 영상을 통해서 저의 생각과 판단 그리고 이야기를 드리려고 영상을 이렇게 올리고 있습니다. 개구리 소년 사건, 정말 제가 너무너무 어린 나이 때 있었던 일이고, 그 사건에 대해서 저는 어떤 관심이라는 게 별로 있지 않았던 사람이기도 해요. 제가 4살, 5살 그때 시기이기 때문에 기억이 잘 안 나고 하나의 미제 사건이라고만 알고 있었던 부분이다 보니까 크게 관심을 두고 있진 않았는데, 제가 작년에 그 와룡산을 가서 콘텐츠를 남기게 된 이유가 그 작년 어느 시기부터 저의 꿈에서 제가 걸어가는 일상생활을 하는 도중에도 거기에 그 어떤 장면이나 어떤 흐름, 어떤 기운들, 자꾸 그게 커트처럼 계속 저한테 스쳐 지나간 부분들이 있었는데, 저는 그게 과연 어떤 상황이고 어떤 배경에서 왜 나한테 자꾸 이게 스쳐 지나가는 걸까라는 이유와 의문이 자꾸 생겼고, 꿈에서 어떤 확실한 그 장면이 나왔는데, 그 장면이 어떤 사건의 한 부분인 것 같은데 왜 나한테 자꾸 그게 스쳐 지나가지? 라는 의문이 생겼고 물음표가 생겼거든요. 그래서 제가 그거를 이제 인터넷을 통해서 좀 검색을 해본 결과 개구리 소년 사건과 좀 일치하는 부분들이 있었어요. 제가 자꾸 스쳐가는 장면들이 산, 그리고 밤, 그리고 비가 오는 어떤 아이들의 간절한 어떤 행동들, 그 아이들 중에 한두 명은 죽은 것으로 보이고, 그리고 그 아이들을 내려다보고 있는 한 명의 어떤 어두운 존재가 계속 저한테 공통적으로 스쳐 지나간 부분들이 있다 보니까, 그게 제가 사건을 한번 검색을 해보니까 개구리 소년 사건이 아닐까라는 저의 생각이 들었고, 제가 작년에 그 와룡산을 가보게 되었었어요. 대구에 있는 와룡산에 갔었고, 저는 그곳을 처음 가본 것이고, 그리고 그 와룡산에 가서 영상을 또 촬영을 했죠. 영상은 찾아보시면 좋을 것 같고, 제가 여기다 이렇게 올려드릴 테니까 다시 한번 보시면 좋을 것 같아요. 근데 제가 그 사체가 발견된 그 지점에 가서 제가 계속 느껴보고 제가 계속 화경으로 바라보려고 하니까 제가 스쳐간 그 부분들의 장면들과 컷들이 이 부분과 정말 너무너무 일치하는 부분들이 존재했고, 그래서 저는 어떤 그런 아이들의 어떤 영혼 자체가 누군가에게 부탁을 하거나 누군가에게 어떤 그런 메시지를 보내는 것들이 나한테 스쳐 지나간 부분이라고 저는 판단이 되었고, 그 공간에서 계속 제가 느끼고 바라본 결과 저는 제가 스쳐간 어떤 장면과 컷들이 어떠한 이유가 없는 컷들은 아니라고 저는 판단이 되었어요. 그리고 그 아이들을 내려다보는 어떤 존재의 흐름이 남성이고 한 명이었고, 군복 같은 옷을 입고 있는 어떤 성질이 명확하게 카키색인 어떤 군복의 성질이 더 강했어요. 군복은 아니었고 우비였는데, 사실 그 우비가 평범한 일상 생활에서 쓰는 우비가 아니라 군 우비 같은 성질이 더 강했습니다. 근데 아니나 다를까 저는 이 개구리 소년 사건과 이 와룡산도 처음 가본 거고,
잘 알지 못하는 어떤 상황으로 저는 그곳에 가게 된 거고, 그 와룡산 바로 주변이 54단이었고, 그 사체가 발견된 곳 바로 그 가까운 곳에 54단 사격장이 있었다고 하더라고요. 그러니까 저는 무속인으로서 영을 느끼고 뭐 귀신을 느끼고, 그래서 그런 부정 타는 부분들이 있으면 치성을 도와드리고 제가 직접 이제 하는 행위들, 부정을 풀어주는 행위들, 그런 부분들이 굉장히 많은데, 이 와룡산이라는 곳은 제가 그 사체가 발견된 곳을 갔을 때는 기운이 너무너무 강했어요. 그 터가. 왜냐하면 풀리지 않는 어떤 원한이 있거나 어떤 억울하게 죽은 영의 어떤 흐름의 기운들이, 물론 아이들이겠죠. 그 기운의 에너지가 파장이 너무 심했기 때문에 저는 굉장히 뭐 기운이 강한 곳이라고 해서 제가 힘들거나 이런 것보다 그 파장이 묶여있는, 풀어지지 않는 퍼즐들이 굉장히 많았다. 그리고 제가 제목 타이틀로 넣었듯이 이 개구리 소년 사건의 범인은 정말 제가 판단하고 저의 개인적인 생각은 그 장면과 컷으로 봤을 땐 남성의 존재 한 명, 그리고 결국에는 군 우비, 군복을 입은 느낌. 그래서 유추할 수 있는 건 그런 군인의 성질. 그래서 가까이 그거를 접근하다 보면 54단과 연관성이 분명히 있을 수밖에 없다고 느끼는 거고, 그 54단과 연관성이 없다면 뭐 흔히 말하면 간첩일 수도 있고, 아니면 군복을 입은 어떤 그 군 우비나 군복 같은 스타일이 입고 다니는 그 곳에 어떤 누군가 추측할 수 있는 게, 저는 정확하게 그 형태와 그 부분이 명확하게 범인이라고 저는 판단이 됩니다. 물론 54단이라고 제가 확실하게 확고하게 판단하기에는 섣부른 판단일 수는 있어요. 근데 제가 지금 말씀드리는 종합적인 건, 어떤 군인의 성질을 가지고 있다라는 거는, 군인의 성질이라는 걸 판단할 수 있는 건 딱 하나밖에 없어요. 군복을 입고 있거나 군 우비 같은 성질, 워커, 그 부분들이기 때문에 저는 유추할 수 있는 부분들이 군인의 성질이라고 말씀을 드릴 수 있는 거고, 그래서 그 영역의 범위 안에는 54단도 있고 분명히 그런 연관성이 있는 사람이다. 그리고 그 장면은 제가 직접 와룡산을 가서도 확실하게 느낀 거지만, 우발적인 상황이다. 계획적인 살인도 아니고 우발적인 상황. 그 우발적인 상황이다 보니까 어쩔 수 없이 다른 아이들까지도 죽일 수밖에 없었던 상황의 형태가 명확하게 느껴집니다. 그거는 제가 제 개인적인 그냥 인간으로서 저의 판단과 그런 확고한 해석이 아니라 이건 명확하게 느껴지는 부분이에요. 명확하게. 물론 이거 세월이 많이 흘렀어요. 세월이 많이 흘렀고, 이게 어떤 무당들이나 무속인들이 이 개구리 소년 사건 관련해서 뭐 자기네들끼리 뭐 자기네들의 이야기나 주장을 뭐 펼친 분들도 있겠지만, 이게 이렇게 늦게까지 해결이 안 된 거는 너무 유감스럽기도 하고 안타깝기도 하고, 근데 물론 이렇게까지 범인이 잡히지 않는 부분들은 특수한 이유가 있다라는 거죠. 특수한 이유. 물론 우리가 그게 예전에 PD수첩인가 어느 프로그램에서 어느 누가 인터넷에다가 나는 이 개구리소 버니어 캘리퍼스인가 그 도구로 이용해서 어떤 살인을 한 어떤 형태가 그 유골에서 발견이 됐잖아요. 근데 그거 하나만으로 판단해서 불량 학생, 양아치들, 그때 당시에 뭐 본드를 흡입했던 학생들이 그렇게 죽였다라고 판단하는데, 저는 사실 그게 좀 너무 짧은 생각이다. 그거 하나만으로 유추할 수 있다라는 거는, 물론 어떤 만약에 그냥 54단이라는 걸 제가 배제하고 군인이라는 어떤 성질이라면, 그렇게 내가 죽인 어떤 성질을 좀 가릴 수도 있다라는 어떤 행동들이나 행위들은
어떻게든 계획적으로 할 수 있어요. 그 모든 일들이 진행된 뒤에. 그리고 물론 저의 생각을 확실하게 말씀을 드린다면, 물론 특정적인 어떤 공간이, 제가 지금까지 얘기 드렸던 공간이 가장 가깝게 연관성이 있어요. 근데 이 모든 상황들이 이 늦은 기간 동안 미제 사건으로 남을 수밖에 없었던 이유는 무조건 특수적인 상황이 발생된다라는 거죠. 특수적인 상황이라는 거는 무언가가 감춰진 것도 있을 수도 있고 뭔가가 가려진 것도 분명히 있을 수도 있다라는 예측을 하는 거예요. 그랬을 때는 그냥 평범한 학생들이 본드를 흡입한 학생들이 죽여서 일어날 수 있는 사건은 아니다라는 판단입니다. 그리고 제가 직접 거길 가봐서 영상 보시면 아시겠지만 거기가 지금은 공원으로 형성돼 있지만 그 경사도가 굉장히 가팔라요. 그래서 내가 그 사체를 거기다가 이렇게 하기에는 굉장히 조건이 까다로운 공간이기도 해요. 근데 그게 어린 학생들, 고등학생, 버니어 캘리퍼스로 유축하는 어떤 범인의 형태가 그 공간까지 내려가서 그거를 감추려고 했다? 그거는 굉장히 리스크가 있는 행동이라고 저는 판단이 됩니다. 물론 제가 특정적인 어느 곳에서 어느 공간에 범인이 있다 이렇게 이야기 드리기엔 조금은 조심스러운 건 뭐냐면, 아까 말씀드렸듯이 조심스러운 거죠, 확실히. 근데 저는 그 공간을 갔을 때 확실히 제가 확실하게 느낀 것에 대해서 이야기를 드릴 때는, 사주 상담을 할 때도 그렇지만은 무조건 확실한 건 확실한 거예요. 그거는 확실하게 느껴지는 부분들은. 그리고 제가 개구리 소년 사건에 대해서 이렇게 또 영상을 남기게 되는 부분들은 이유가 있다라는 거죠. 물론 해결이 될 수 있는 어떤 역할이라고 저는 판단이 되고 중간 역할이라고 생각을 하는데, 제가 범인을 잡을 수 있는 형태는 이 흐름을, 이 상황이 좀 더 명확해져서 제 도움이 필요하다면은 어떤 제 영역에서 도움을 드리겠지만, 저는 유추를 할 수 있는 그 공간을 갔을 때 그런 장면이 확실하게 보이고 느껴진다라는 것들을 이 영상으로 남겨드리는 거예요. 그래서 저는 범인을 알고 있다. 범인의 형태와 성질은 알고 있다. 그 사람의 이름이나 그런 부분들은 물론 제가 판단하기에는 좀 더 접근을 한다면 할 수 있는 어떤 영역이 있겠지만, 그렇게까지 아직 하지 않는 거는 저의 영향력이나 그런 부분들이 사실상 그렇게 크지 않기 때문에 제가 유추할 수 있는 부분들만 이야기를 드리는 거예요. 저는 무속인이라면, 무당이나 무속인들은 어떤 누군가의 이 나라에, 이 어느 공간에 도움을 주는 존재라고 저는 생각을 해요. 저는 그렇게 살아가고 있는 사람이고, 해결되지 않는 부분들이 있다면 그래서 어떤 영적인 부분들이 이 해결을 위해서 저한테 스쳐 지나갔다고 저는 판단이 됩니다. 그래서 저의 말들이 조금이나마 도움이 돼서 범인을 잡을 수 있는 그 아이들의 부모님이, 그 꼬꼬무라는 프로그램을 제가 다 보진 않았는데 이렇게 지나치면서 이렇게 커트 장면씬으로만 봤는데, 인터뷰 이제 아이들 부모님이 이제 인터뷰 하시는 걸 이렇게 봤을 때 너무 연세가 들으셨더라고. 이제 할아버지가 되시고. 그러니까 너무 그 부모님의 마음이 얼마나, 그거는 그 당사자들만이 알 수 있는 아픔이자 슬픔이겠죠. 근데 저는 비록 그 당사자가 아니지만 그만큼의 느낌을 받았을 때 정말 이 미제 사건이, 개구리 소년 사건이 해결이 돼야 된다고 생각이 들어요. 그래서 그 해결이 되기 위한 어떤 조그만한
힌트와 어떤 영향을 제가 이 영상을 통해서 또 한 번 더 말씀을 드리는 부분이라서 도움이 되셨으면 좋겠고, 뭔가 도움이 필요하다면 연락을 주시면 좋을 것 같아요. 제가 할 수 있는 어떤 영역 안에서 도움을 드릴 수 있다면. 제가 이거 어떤 영상, 저는 유튜브를 하지만 유튜버라고 말씀드리기가 힘든 거는, 저는 무속인이고 제 영역 안에서 인연을 만나기 위해서, 그리고 내가 도와드려야 될 사람들을 만나기 위해서 이런 유튜브라는 공간에 저를 더 이렇게 노출을 하는 건데, 진심으로 해결됐으면 하는 사건이기 때문에 제가 또 한 번 이렇게 2024년이 돼서 갑진년에 영상을 한 번 더 남기는 거니까, 정말 해결이 됐으면 좋겠습니다. 어떻게든 이 사건이 미제 사건으로 남지 않게 올해는 좀 더 원활하게 뭔가가 진행될 수 있는 사건의 한 부분이었으면 너무너무 좋을 것 같습니다. 이상 화경사주 상담가 선음동이었습니다. 또 다음 영상에서 뵙겠습니다.